위치 선정을 잘못해서 이만큼이나 공간이 남고 지금 애매해요. 근데 빼고 다시 앞으로 당기기 너무 귀찮아서 그냥 이대로 마무리할게요. 이게 백패킹용 실타프라 메인폴이 180이고 이게 140이라서 지금 이렇게 완전 정가운데 서면 요만큼이 뜨긴 하는데 들어오고 나갈 때마다 고개 숙이고 다녀야 돼요. 좀 어쩔 수 없어요. 지금 이쪽이 나이트 입구인데 여기를 지금 왼쪽으로 두고 앉아 있거든요. 지금 제 앞에 보이는 시야는 딱 이래요. 그리고 이렇게 있고 이쪽 뷰가 이쁜데 양 사이드에도 이렇게 사이트가 있어서 사람 없으면 여기 보고 먹고 씻어야 되는데 씻으러 가는 것도 너무 귀찮아요. 요거랑 물 600ml 그리고 파스타 면 넣고 버터 넣고 한 10분 끓이다가 마늘이랑 이런 거 넣으면 끝. 좀 뽀글뽀글해지면 면이랑 버터랑 넣으면 될 것 같아요. 버터, 통 베이컨, 한강이에요. 한강. 냄새는 좋은데 어떡하지? 이제 면도 거의 다 익은 것 같은데. 심심한데. 망했다. 이걸 좀 더 넣어볼게요. 내가 뭘 많이 빼뜨렸네. 설탕을 빼먹어서 이런 것 같아요. 맛도 뭔가 좀 빠진 것 같고
부족하고 국물도 안 쪼라들고 그러니까 막 소스처럼 이렇게 꾸덕꾸덕이 안 되고 다음엔 설탕 넣고 다시 한번 도전을 해볼게요. 먹기 싫어. 망했다는 거를 확실하게 안 순간 먹기 싫어졌어요. 아 짜증나. 그래도 다 먹었어요. 짜증나. 설탕을 왜 못 봤지? 저기 봐봐. 하늘이 어떻게 생겼어? 하늘에 구름이 뭉게뭉게 있네. 이거 맥주 안주로 달다구리 챙겨왔어. 이거 진짜 맛있어요. 동기한이 4월 20일까지요. 지금 오늘이 5월 11일이니까 동기한이 괜찮은데?